অনেকের মা নাই বাবা নাই, মাফ করে দেন। সবাই বলি রব্বি রহমহুমা কামা রব্বায়ানি সগীরা। अल्लाह अपने की माफ करो, मेरे दिल से पर्दा उठा दे खुदाया, तू अपना तजल्ली दिखा दे खुदाया। अल्लाह आमीन। शराबे मोहब्बत पिला दे खुदाया, मोहब्बत की आतिश जला दे खुदाया, गुनाहों को किश्ती डुबा दे खुदाया, तू दुनिया रहमत बहा दे खुदाया। बुजुर्गों की नेकी हमको जरूरत, गुलाम अपना बना हमको खुदाया। अल्लाह अपना আমাদের দোয়া কবুল করেন। আল্লাহ আপনি মওত দিয়েন না, যখন মওত দিবেন জুমার দিন দিয়েন, আল্লাহ যখন মওত দিবেন রমজান মাসে দিয়েন, আল্লাহ যখন মওত দিবেন ঈমানের সাথে দিয়েন। আল্লাহ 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 এই যুবকদেরকে কবুল করেন। আল্লাহ এখানে অনেক যুবক এখন বিয়ে করে নেয়, আল্লাহ আপনি ওই পবিত্র মহিলা জোগাড় করে দেন। আল্লাহ আপনি সব ব্যবস্থা করে দেন। আল্লাহ এর ব্যবসা বাণিজ্যে বরকত দিয়ে দেন। अपने बंदा उन्हीं को कबूल करे, अपने बंदा मेहदी हसन ने कबूल करे। अल्लाह अपने आरो बारो बंदा से कबूल करे, ईदुल शरीफ ने कबूल करे। अल्लाह अनास बिन शहीद ने कबूल करे। अल्लाह खानका की कबूल करे। अल्लाह अपने আমাদের মাফ করেন, বিশ্ববাসীকে মাফ করেন, ইসরায়েলদেরকে হেফাজত করেন, ফিলিস্তিনকে হেফাজত করেন, আল্লাহ মুসলিমদেরকে হেফাজত করেন। সুবহান রাব্বিকা রব্বিল ইজ্জাতি আম্মা ইয়াসিফুন ওয়া সালামুন আলাল মুরসালিন ওয়ালহামদুলিল্লাহ।